శ్లోకం. ముక్త సంగోనహం వాది ధృత్యుత్సాహసమన్వితః సిద్ధ్య సిద్ధ్యోర్నిర్వికారః కర్తా సాత్విక ఉచ్యతే. త్రిగుణ సంగత్వరహితముగా మిథ్యాహంకారం లేకుండా నిశ్చయము మరియు ఉత్సాహములను కూడి జయాపజయములందు నిర్వికారుడై తన ధర్మమును నిర్వర్తించువాడు సాత్విక కర్త అనబడును. ఇక్కడ కర్తల్లో 3 రకాల కర్తల గురించి కృష్ణుడు చెప్పబోతున్నాడు. ఇక్కడ సాత్విక కర్త గురించి చెప్తున్నాడు. అంటే త్రిగుణ సంగత్వరహితముగా అంటే గుణాల యొక్క ప్రభావంలో లేకుండా ఎవరుంటారు? ఆ విధంగా మిథ్యాహంకారం ఉండదు వాళ్ళకి. అంటే నేను ఈ శరీరాన్ని, నేను ఈ దేశస్తుణ్ణి ఆ దేశస్తుణ్ణి అనే అహంకారం, లేదా నాకు ధనం ఉంది అనేది లేకుండా నిశ్చయం, కృత నిశ్చయంతో, అంటే అతను ఏమి చేయాలో ఏమి చేయకూడదు తెలుసు కాబట్టి నిశ్చయించుకుని ఏమి చేయాలనేది, మరియు ఉత్సాహంతో కూడుకుని జయాపజయాలంటే ఒకవేళ గెలిచినా ఓడిపోయినా వీటి పట్ల అంటే వాటి ద్వారా ప్రేరేపిత, గెలిస్తే ఆనందం, లేదా ఓడిపోతే లేదా అనుకున్నది జరగకపోతే దుఃఖం అనేదానికి వీటి పట్ల వీటి ద్వారా ప్రభావితుడవ్వకుండా నిర్వికారుడై తన ధర్మాన్ని నిర్వర్తించేవాడు సాత్వికర్త అని చెప్తున్నారు. కృష్ణ భక్తి భావనాయుతుడు సర్వదా ప్రకృతి త్రిగుణములకు అతీతుడై ఉంది. మరి ఎవరు ఈ త్రిగుణాలకు అతీతంగా త్రిగుణ సంగత్వం లేకుండా ఉండగలడు అంటే కృష్ణ చైతన్యంలో ఉన్నవాడు, ఆధ్యాత్మికంగా తన జీవితాన్ని గడుపుతున్నటువంటి వాడు. అందున ముఖ్యంగా కృష్ణ చైతన్యంలో కృష్ణుడే దేవాదేవుడు అని తెలుసుకుని ఆయన యొక్క సేవలో ఉండేవాడు. మిథ్యాహంకారము మరియు గర్వములకు అతీతుడై ఉండుటచే తన కొసగబడిన కర్మ యొక్క ఫలమును అతడు ఆశించుకున్నాడు. మిథ్యాహంకారం గర్వానికి అతీతంగా ఉంటేనే తనకు ఏదైతే కర్మ ఫలం వస్తుందో దాన్ని ఆశించాడు, లేదంటే ఆశిస్తూ ఉంటాడు. ఎందుకని నేను ఈ శరీరాన్ని, నేను ఈ దేశస్తుని అంటే వెంటనే దీనికి కావాల్సినంతా కూడా మనం ఆశిస్తూ ఉంటాం కనుక ఈ మిథ్యాహంకారం గర్వం లేకుండా ఉంటేనే ఫలాన్ని ఆశించాడు. అయినను అట్టి కర్మ పూర్తియగునంత వరకు అతడు పూర్ణమగు ఉత్సాహాన్ని కలిగి ఉంటాడు. అంటే ఫలాన్ని ఆశించకపోయినా కూడా పూర్తిగా తన ధర్మాన్ని నిర్వర్తిస్తూ ఉంటాడు, పూర్తి అయ్యే వరకు కూడా చేస్తూ ఉంటాడు. కార్యసాధనలో కలుగు క్లేశములను లెక్కపెట్టగా సదా ఉత్సాహపూర్ణమై ఉంటాడు. ఈ కార్యం చేస్తున్నప్పుడు, ఏదైనా ఒక కార్యం చేస్తున్నప్పుడు అనేక అవాంతరాలు ఎదురవుతూ ఉంటాయి, ఇబ్బందులు ఎదురవుతూ ఉంటాయి. కాబట్టి దాన్ని చూసి నిరుత్సాహ చెందడు, ఉత్సాహంతో ఉంటాడు. జయాపజయములను పట్టించుకొనక అతడు సుఖదుఖములందు సమచిత్తమును కలిగి ఉంటాడు. జయాపజయాల వలన సుఖదుఖాలు వస్తాయి, కానీ సుఖదుఖాల్లో కూడా మనసును స్థిరంగా ఉంచుతాడు. కాబట్టి ఇక్కడ ప్రధానంగా ఏంటంటే మనసును స్థిరంగా ఉంచగలిగిన వాడు సత్వగుణంలో కర్త అని చెప్పొచ్చు. సత్వగుణంలో కార్యాలు చేస్తున్నాడు. అటువంటి కర్త సత్వగుణం నందు స్థితిని కలిగి ఉంది. కాబట్టి సత్వగుణంలో స్థితిని కలిగి ఉన్నాడని ఎలా తెలుసుకోవచ్చు అంటే మనసు స్థిరంగా ఉంటుంది. ఎట్టి పరిస్థితుల్లో కూడా అతడు దీనికి అంటే యొక్క జయాపజయాలకి సుఖదుఖాలకి అతనికి ఎదురవుతున్న ఇబ్బందులకి ప్రేరేపితుడవ్వకుండా, అంటే వాటి ప్రభావంలో ఉండకుండా మనసును స్థిరంగా ఉంచి ఎప్పుడు ఉత్సాహంతో ధర్మాన్ని నిర్వర్తిస్తూ ఉంటాడో అతడు సత్వగుణంలో ఉన్నటువంటి వాడు. కాబట్టి ఈ విధంగా చేయగలిగే వాళ్ళు ఎవరు అంటే ప్రస్తుత కలియుగంలో కృష్ణ చైతన్యంలో ఉన్నటువంటి వాళ్ళే ఈ విధంగా చేయగలరు. మిగతా వాళ్ళకి ఇది చాలా కష్టం. ఎందుకంటే రజస్తమో గుణ ప్రభావాలు యొక్క వాళ్ళు ప్రభావంలో ఉంటారు కనుక ఈ విధంగా చేయడం అంత తేలికైన విషయం కాదు. కాబట్టి సత్వగుణంలో ఉన్నవాడే ఎప్పుడు నిరంతరం తన ధర్మాన్ని నిర్వర్తిస్తూ జయాపజయాలకి లేదా సుఖదుఖాలకి లోను కాకుండా తన నిశ్చయాన్ని ఎప్పుడు కోల్పోకుండా ఉత్సాహంతో కార్యాలు చేస్తూ ఉంటాడు. అటువంటి వాడు సత్వగుణకర్త అని ఇక్కడ కృష్ణుడు చెప్తున్నాడు. హరే కృష్ణ.